우리가 몰랐던 동물들의 신기한 사실들에 대해서 알아보자. 해달들은 물에 떠내려가지 않기 위해 잘 때 손을 잡고 잔다. 다람쥐는 도토리를 숨긴 위치를 까먹어서 의도치 않게 매년 수천 그루의 나무를 심는다. 수컷 강아지는 암컷 강아지와 놀 때 일부러 암컷 강아지가 이기게 해준다. 거북이들은 엉덩이로 숨을 쉴 수 있다. 소들은 각자 단짝 친구가 있다. 짧은 꼬리 원숭이는 동전을 이용해 자판기 과자를 살 수 있다. 중국에서는 판다를 죽이면 사형에 처해지기도 한다. 돌고래들은 서로 부르는 이름이 있다. 코끼리다쥐와 가장 가까운 친척은 쥐가 아니라 코끼리다. 해마는 여행할 때 자신의 짝과 꼬리를 묶고 다닌다. 강아지의 코 지무는 사람의 지문처럼 누구인지 확인하는 데 쓸 수 있다. 까마귀는 서로에게 장난을 칠 만큼 똑똑하다. 다람쥐는 버려진 새끼 다람쥐가 있으면 입양을 한다.